డాక్టర్ గారు, నా వయసు 57 సంవత్సరాలు. గత 3 వారాలుగా దగ్గుతో బాధపడుతున్నాను. బరువు కూడా తగ్గాను. కళ్ళలో రక్తం పడుతుంది. ఇది ఎలాంటి సమస్య? ఎవరిని సంప్రదించాలో తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. ఈ సిమ్టమ్స్ 3 వారాల నుంచి మీకు పర్సిస్టెంట్గా దగ్గు, దాంతోపాటు బరువు తగ్గటం, కళ్ళలో రక్తం పడటం జరుగుతుందంటే మన దేశంలో సర్వసాధారణంగా ఈ ఇబ్బంది టీబీ అనే రోగం వల్ల కలుగుతుందమ్మా. సో ముందు మీ ఇంటి దగ్గర ఉన్న పల్మనాలజిస్ట్ని కలవండి, ఊపిరితిత్తుల డాక్టర్ని కలవండి. డాక్టర్ గారు కొన్ని పరీక్షలు చేసి మీ కళ్ళని టీబీ పరీక్షకు పంపించి దాంట్లో టీబీ ఉందా లేదా అని నిర్ధారణ చేస్తారు. ఇవి కాకుండా ఇంకా కొన్ని అడిషనల్ పరీక్షలు చేసి ఇంకా వేరే రోగాలు ఏమైనా ఉన్నాయా అన్నది పరీక్షలు చేసి నిర్ధారణ చేసుకుని దాని తగ్గట్టుగా ట్రీట్మెంట్ చేస్తారు. మీ వయసు తగ్గట్టుగా 50-60 ఏళ్ల పేషెంట్స్కి ఇలా పర్సిస్టెంట్గా అంటే కంటిన్యూస్గా దగ్గు రావటం, బరువు తగ్గటం, కళ్ళలో రక్తం పడటం జరుగుతుంటే కొంతమంది పేషెంట్స్లో క్యాన్సర్ వారిలో కూడా ఇలాంటి సిమ్టమ్స్ రావచ్చు. టీబీ పరీక్ష చేసి టీబీ ఇన్ కేస్ నెగిటివ్ ఉంది అంటే ఒకసారి సిటీ స్కాన్, ఊపిరితిత్తుల సిటీ స్కాన్ చేసి చూసి దాంట్లో ఏమన్నా గడ్డ లాంటిది ఉంటే ఆ గడ్డ నుంచి సూది పరీక్ష చేయాల్సి ఉంటుంది. దీనివల్ల అది టీబీయా కాదా అని ధృవీకరించడానికి కుదురుతుంది. అది కాకుండా క్యాన్సర్ ఉందా లేదా, ఏ రకమైన క్యాన్సర్ ఉందా అనేది కూడా మనకి నిర్ధారణ అవుతుంది. సో ఈ 2 కామన్ కాజెస్ ఉంటాయి అన్నమాట. బరువు తగ్గటం, దగ్గు కంటిన్యూస్గా 2-3 వారాల కన్నా ఎక్కువ ఉండటం, దీంతోపాటు కళ్ళలో రక్తం పడటం. ఇవి ఉన్న పేషెంట్స్, బరువు తగ్గుతున్న పేషెంట్స్ ఖచ్చితంగా టీబీకి, క్యాన్సర్కి దగ్గరలో ఉన్న ఊపిరితిత్తుల డాక్టర్ దగ్గరికి వెళ్ళి పరీక్షలు చేయించుకోవడం చాలా చాలా అవసరం.